대구 공식 인터뷰 진행하겠습니다. 먼저 이병민 감독님 오늘 경기 소감 한 말씀 부탁드리겠습니다. 참 어렵네요. 상위 스플릿 가까이 오니까 굉장히 한 경기 한 경기가 굉장히 어려웠던 것 같고, 또 지금 최근에 이렇게 성남 팀에 대해서 좀 굉장히 컨디션이 많이 올라왔다는 걸 오늘 해보니까 좀 1차전하고 완전히 이렇게 좀 틀리더라고요. 그래서 오늘 두 팀 다 오늘 좀 좋은 경기 했고, 골도 좀 많이 나와서 또 양 팀 다 좀 수고했다는, 선수들한테 수고했다는 이야기를 하고 싶고, 또 오늘 경기로 여러 가지 이렇게 기록을 좀 이렇게 그동안 이렇게 그걸 이루지 못해가지고 굉장히 미안하고 또 죄송하고 했는데, 오늘 팀 200성, 또 세징야 선수의 40-40, 그 다음에 이렇게 오늘 아마 오늘 이김으로써 상위 스플릿 2년 연속 진출을 했기에 좀 굉장히 기분도 좋지만은, 그걸 이룰 수 있었던 거는 선수들의 피나는 땀이 결실을 맺어서 이렇게 굉장히 기분이 좋습니다. 선수들에게 다시 한 번 더 좀 수고했다고 좀 이야기를 전하고 싶고, 또 상위 스플릿 올라가서 우리 1차적인 목표를 지금 이뤘다고 좀 생각하고, 상위 스플릿 올라가서 끝까지 좀 포항한테 또 포항 경기도 있지만 물어 뜯어서라도 꼭 ACL 진출권을 꼭 좀 가져오고 싶다는 생각이 그런 생각이 좀 많이 듭니다. 예. 한민희 선수의 귀여운 원래 이런 모습을 기대하시고 출전시킨 건가요? 아니면 뭐 다른 모습을 일단은 좀 우리가 그동안 울산전 전까지 1무 4패로 좀 성적도 안 좋았고, 또 성적이 안 좋았기 때문에 또 뭐 팀 분위기라든지 이런 게 굉장히 많이 떨어져 있던 상태였습니다. 그래서 일단은 좀 더 그런 분위기를 좀 더 어떻게 바꿀까에 대해서 이렇게 좀 생각을 많이 했고, 또 코칭 스태프와 회의를 좀 많이 했고, 그래서 조금 새로운 선수들을 넣어서 조금 더 그런 데 변화를 조금 주자, 그런 의견이 좀 이렇게 많았고, 또 그걸 될까 안 될까 좀 이렇게 고민은 솔직히 좀 많이 했습니다. 예. 그래서 조금 그런 것에 걱정도 좀 많이 하고 했는데, 의외로 또 울산전부터 좀 이렇게 하고자 하는 그런 선수들이 이렇게 단합되는 하나의 팀이 되는 그런 느낌을 좀 많이 받았고, 좋은 경기 내용이었고, 조금 결과도 좋았지 않나 저는 생각하고, 또 그때부터 팀이 조금씩 변하지 않았나 저는 좀 생각을 하고, 그래 한빈이라든지 이런 선수들이 그런 좀 그동안 이렇게 끝나고 나서 물어보니까 1년 만에 경기를 뛰은 거라고 생각하고, 저도 이렇게 생각이 나지만, 그런 대신 지만의 정말 피나는 그런 노력, 또 아니면 그 연습이 있어야 그런 경기 내용을 보여줄 수 있다고 생각했는데, 그동안 자기 스스로가 또 아니면 2군에 가서 굉장히 이렇게 어려운 환경 속에서도 그런 준비를 잘 하지 않았나 그런 생각이 들고, 또 그런 좀 팀이 어려울 때 새로운 선수들이 이렇게 딱딱딱 나와주니까 팀으로서도 굉장히 힘을 많이 받고, 저 스스로도 이렇게 누가 빠져도 또 아니면 그 애가 들어와서 더 이렇게 팀이 도움을 주는, 또 아니면 또 저 스스로도 굉장히 좀 자신감이 이렇게 저 스스로도 그런 게 많이 생기더라고요. 그래서 또 한 경기 하고 또 이렇게 어떻게 되나 그 생각도 했는데, 오늘 경기까지 굉장히 이렇게 좀 많이 팀에 도움이 되고 좋은 활약을 좀 보여줘서 굉장히 기쁘고 감사하게 좀 생각을 하고, 그런 우리 2군에 또 아니면 저 뒤에 있는 선수들, 아직까지 이렇게 젊었었고 저기 힘 있는 선수들이 많이 있다고 저는 생각합니다. 그런 선수들이 이래 어려울 때 조금씩 이렇게 나와준다면 팀한테는 굉장히 큰 힘이 될 거라고 저는 생각합니다. 조진우 선수가 이제 복귀를 했는데도 선발 명단에 김대우 선수가 나왔잖아요. 이게 어떤 점을 기대
기대하시고 이제 조준수 대신에 김 선수를 좀 투입하신 건지 좀 여쭤보고 싶습니다. 제우죠. 제우의 장점은 좀 이렇게 정말로 저도 이렇게 깜짝 놀리 피지컬을 보면 굉장히 이렇게 좋은 선수고요. 또 거기에 신장도 피지컬도 좋지만 스피드가 있는 선수이기 때문에 조금 세밀한 거는 조금 떨어지더라도 좀 경기장에서는 좀 세밀한 것만 가지고 되는 게 아니기 때문에 조금 그런 피지컬이라든지 스피드를 좀 활용하는 것이 어떤가 그런 생각에 그러면 좀 저 상대 스트라이커라든지 이런 선수들을 이렇게 맨마킹 거의 뭐 80%에서 90% 정도 맨마킹에 좀 이렇게 사용한다거나 좀 쓰는 게 어떤 좀 좋을 것 같다는 생각을 좀 많이 의견을 좀 받았습니다. 예. 또 아니면 그런 게 굉장히 장점이 스피드라든지 피지컬 쪽으로 장점이 많기 때문에 저는 뭐 진우도 뭐 이렇게 잘 어린 선수는 잘하고 있었지만은 저는 제우도 거기에 못지않지 않나 좀 생각을 하고 또 그런 장점을 잘 이렇게 활용하면 우석이, 태욱이, 제우 또 아니면 진우 이런 선수들이 이렇게 적절한 타이밍 때 또 아니면 그런 걸 잘 활용하면 굉장히 이렇게 좋은 효과를 볼 수 있을 거라고 저는 생각합니다. 이후에 5경기를 하잖아요. 파이널 A 전반적으로 어떻게 진행하겠다는 뭐 제가 아직까지 뭐 그런 이렇게 생각해 보지는 뭐 않았지만 1차적으로 좀 6강에서 상위 스플릿 쪽으로 올라간 거는 좀 1차적인 목표였고 그다음에 제가 아까 이야기했던 그 ACL 티켓이 솔직히 얘기하면 5위까지 이렇게 갈 수 있는 그런 조건도 이렇게 행운도 또 있으면 올 거라고 저는 생각하고요. 예. 그 대신 좀 걱정은 앞으로 서울전 이렇게 뭐 조금 전에 말씀드렸는데 좀 선수 기용이라든지 이런 걸 조금 그보다는 그렇게 좀 나갈 수 있지 않느냐라고 말씀하시는데 저는 그게 아니고 지금 걱정이 서울이 지금 굉장히 이렇게 치고 올라오고 있는 팀이기 때문에 5위를 저희가 해야만이 좀 ACL 조금 전에 이야기했던 그런 티켓을 따기 때문에 서울은 뭐 저 생각에는 더 성점 6점짜리 경기라고 좀 생각을 하고 더 이렇게 선수들과 좀 이렇게 해서 좀 늘어지지 않도록 더 집중할 수 있도록 좀 더 선수들과 상의해서 서울전에 저는 뭐 그렇게 멤버로 나가고 그러고 싶지는 않습니다. 서울전에는 뭐 앞으로 2경기가 되겠죠. 올라가면 거기마다 그 밑에서 치고 올라오는 팀이기 때문에 굉장히 조심도 하지만은 신중하게 좀 다가가서 100% 이렇게 전력을 쏟을 수 있었으면 있을 수 있도록 그 전력을 쏟을 수 있도록 하겠습니다. 대안이 벌써 이제 2자리 득점을 노리고 있거든요. 이 선수 활약에 대해서도. 대안은 뭐 자기가 우리가 그렇게 특별히 이렇게 이야기를 안 해도 좀 이렇게 워낙 K리그의 경험이 많고 하기 때문에 자기가 알아서 이렇게 잘 컨디션 조절이라든지 뭐 또 그런 걸 잘 하는 선수이기 때문에 그렇게 특별히 뭐 지금 에드가가 조금 부상으로 인해서 조금 많은 시간을 할애를 못하기 때문에 대안한테 그런 걸 조금 더 에드가와 이렇게 에드가 앞에 조금 더 나가서 이렇게 좀 팀에 도움을 줄 수 있는 그런 역할을 계속 이렇게 맡기고 싶다는 생각을 지금 가지고 있습니다. 뭐 또 대안은 이렇게 큰 경기에 또 아니면 조금 이렇게 강하기 때문에 좀 뭐 기분만 이렇게 그 선수는 잘 맞춰주면 항상 100% 이렇게 운동장에서 쏘는 선수라고 저는 생각을 합니다. 그래서 앞으로 6강에 이렇게 어려운 경기가 좀 많을 수 있지만은 조금 더 우리가 목표를 이렇게 이루려면 또 ACL 티켓을 따려면 좀 자기가 맡은 역할 또 어느 선수가 나가도 조금 그 역할을 충실히 해낼 수 있는 그런 선수가 필요하기 때문에 대안도 아무래도 저는 기대도 하고 더 좋은 활약을 펼칠 선수라고 저는 생각합니다.